ท่านกำลังฟังเสียงธรรมเทศนาจาก หลวงพ่อชา สุภัทโท ในฉบับปรับปรุงคุณภาพเสียง และไม่มีโฆษณาคั่นกลางตลอดการรับฟัง และหากว่าธรรมะนี้เป็นประโยชน์ ขอเชิญท่านร่วมบุญเผยแผ่ธรรมะนี้ โดยการกดถูกใจ หรือพิมพ์คอมเมนต์อนุโมทนาบุญในคลิปนี้ด้วยนะคะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิ อิโตปะรัง สัจจัง ธัมโม โสตะโพธิ หลวงพ่อที่เคารพ ผู้เป็นประธาน และเจริญพรท่านสาธุชนทั้งหลาย ที่มาประชุมในวันนี้ มิฉะนั้นอาตมาจะขอโอกาส ขอรบกวนเวลาสักหน่อยหนึ่ง เกี่ยวแก่การจะบรรยายเรื่องต่างๆ ซึ่งความเป็นมาเกี่ยวแก่กับวัดนี้ หรือเกี่ยวแก่กับหลวงปู่ จนตลอดถึงปัจจุบันนี้ มีความเกี่ยวข้องสัมพันธ์ที่อย่างไร พวกชาวบ้านตอง บ้านฝั่งแดง ทั้งหลาย จึงพากันร่วมอยู่ในสถานที่นี้ ญาติโยมบางคนเคยสิบ่ฮู้จักอาตมา เพราะว่าอาตมามานี่นานแล้ว ตั้งแต่วัดนี่ ตั้งแต่หลวงปู่หั้นมาอยู่นี่ เคยมาอยู่วัดนี่ แต่มาปฏิบัติบุญนี่ มันเป็นป่าทั้งหมดทั้งหลายนี่ ตั้งแต่พู้น ตั้งแต่เผ่าแปดยังเยพุ้นละ รู้จักบ่เผ่าแปดอะ เผ่าแปดเป็นผู้อุปถัมภ์ประถากไว้นี่ เผ่าแปด เท่านั้นก็สำคัญเด้ คันมาวัดว่าซั่น เขาว่ากราบพระแหน่ อย่าพอว่าซั่น โอ้ย เฮาต้องกราบกันตัว ว่าซั่น เขาว่า นี่ กูมันบ่ยากหรอก ลาวว่า แตกอยู่ได้นี่ มาหาพระ ตั้งปีหนึ่งบ่กราบพระจักเทื่อ เป็นผู้แปลกอยู่ เขาอาราธนาสมาทานศีลเนี่ยก็ย่างหนีไปพุ้น โอ้ย พ่อใหญ่บ่รับศีล เอาซะติสู ว่าซั่น ลาวว่า ศีลบ่เกี่ยวข้องกูเฮ็ดหยัง ว่าซั่น ลาวว่า นั่นก็ดีอยู่คือกัน ตั้งแต่พุ้นแล้ว หังบ่หนีจากพระจักเทื่อใดดอก ปฏิบัติธรรมพระดีดี บ้านนั่นเนี่ย เดี๋ยวนี้ดีๆ บ้านเพิ่นน่ะ หลวงปู่เพิ่นได้เอาเฮ็ดวัดดอก อาตมามันเป็นคนขี้ฮ้ายหลาย เป็นคนโง่ เป็นคนหลงหลาย จึงได้เที่ยวจร ปัดเทเทเนจรมาตามเรื่อง จึงได้มาพบหลวงปู่เฮานี่ ครั้งแรกออกจากบ้านบวชมาเลย 7 พรรษาแล้วล่ะ 8 พรรษาแล้ว 8 พรรษาจั่งออกปฏิบัติ จั่งฮู้เมื่อเจ้าของ จักคนเมาอีหยังนำเพิ่นอยู่ คนน่ะเมาอยู่หั่นแหล้ว เอาไม่ออกนะ บ่ประนมมือก็ได้ นั่งสบายๆ จ้ะ บ่แม่นน้อยๆ เด้ มันสิโดนเล่น มีความลังเลสงสัย อยากบวชก็อยากบวช อยากปฏิบัติก็อยากปฏิบัติ อยากเรียนก็อยากเรียน จักว่าแม่นธรรมมันอยู่ไกล แบบบ่ฮู้จักจักเทื่อ แต่เตมาเนจรไป จักสมอง ไปกราบครูบาอาจารย์มั่น อยู่บ้านหนองผือนาใน นั่นน่ะองค์แรกล่ะ ได้ฟังธรรม ได้ฟังธรรมองค์แรก เป็นองค์แรก ฟังธรรมเนี่ยก็เข้าใจในธรรม แต่บ่ทันเป็นธรรมเลย มันยังไปฮวนไปแค่อยู่ในบ้านในเมืองหัวใจนี่ หังฮู้จักกันละ ฮู้อยู่ ตอนนั้นมาก็ลงมาจากเพิ่นมาอยู่อำเภอนาแปนี่ ไข้ ไข้หลาย ไข้บ่ได้แต่ติดยา ไข้บ่ได้แต่กินยา กินแต่แอลกอฮอล์ มันของขี้ร้ายหลายว่า คิดว่า กวางฟานอยู่นำป่าหมู่นี้ มันไข้มา แม่นไผแต่ติดยาให้มัน มันยังมีกวางมีฟานอยู่หั่นนี่ คนใดเพิ่นบ่เว้าน้อยคือหมู่เฮาได๋ เว้าใหญ่เติบอยู่ใจนั่นน่ะ บ่กินยาแหละ บ่มี กินแต่แอลกอฮอล์เต็มปืน ไข้ปานนี้ก็ซ่างมัน ว่าคันมันถึงคราวตายมันก็สิตายอยู่ดอกว่าแต่ บ่ถึงคราวตายบ่ไข้นอนอยู่ซั่น ก็บ่เฒ่านั้นตายเว้ย แล้วจั่งว่า ได้ยินอยู่ตอนนั้นมันตายเองมันดอก ใจมันคิดจั่งซั่นแหละ ออกมาหั่นก็เลยมาวัดนี่ มาพักวัดนี่กัน ปีนั้นมันแปดสองหนเลย แปดสองหน มากินมาจำพรรษาอยู่นี่แหละหั่น พอออกมันบ้านไหนเนี่ย มันต้องนี่ล่ะ ให้มันเฮ็ดกุฏิให้ว่ากัน 8 มื้อ 9 มื้อก็ได้เสามาต้นหนึ่ง 10 มื้อ 15 มื้อ ต้องได้เสามาต้นหนึ่ง โดดติ โดดถือว่าได้กุฏิอยู่ ว้าย ใกล้สิเข้าพรรษาแล้ว เฮ็ดกุฏิแล้ว เฮ็ดกุฏิแล้ว อาตมาก็ลาตอนแล้วเว้ย ยากตายนี่ ไปตอนนี้พอเด้อ ไปจะข้าวกันว่าซั่น แต่ไสพุ้นแล้ว อำเภอนาแปพุ้นแล้ว เห็นผู้ใดสิกลับมา บ่ฮู้จัก จักยามใดเห็นมาจั่งว่ามาดอกว่าซั่น อังสิมาอยู่หั่นน่ะ คันมันบ่ทันตายว่าซั่นว่า ไปหาครูอาจารย์พุ้นแหล้ว ไปหาครูอาจารย์เฮาพุ้นแหละ อยู่บ้านหนองฮีพุ้น ไปปฏิบัตินำเพิ่นหั่น อันผ้าขาดจะได้ บ่มีไปเอาผ้าถวายเทื่อ ผ้าขาดผ้าติดเบิด แต่อยู่นำเพิ่นนั่น ไผก็บ่ขอไผนะ อยู่แต่ซั่น ขาดกะนุ่งมันอยู่ส่ำนั่นล่ะ มันสิเป็นจั่งใด ได้อยู่นำเพิ่นนั่น พรรษานี้ แต่ไม่ได้หาผ้าไตรจีวรมาถวายหรอก ขาดพอเอาเองหั่นนา พวกแม่เขาเรียนมื้ออันเฮ็ดให้นั่นนา ไปย้อมแก่นขนุนนะ อึดปืดซะ โอ้ย นี่คือมันดีใจหลายเว้ย มึงเด้อ 5 ปีเด้อ อย่างน้อยว่าซั่นแหม ตื่นแล้วมันอึดผ้าเลยเด้ จั่งซั่น แล้วก็ฟังเทศน์ฟังธรรมนำเพิ่นนั่นแหล้ว ฟังเทศน์แต่บ่เป็น อยู่หั่นก็ดี จักเนี่ยนะ แฮ่งอยู่ไปได้ยินแต่ทุกข์ ที่เว้าเรื่องขี้ร้ายให้ฟังซะก่อนดอก มันเกิดจากของขี้ร้ายอันเนี้ย อยู่ภาวนาไปนำเพิ่นนั่น จะแม่นยากด้วยใจคนนี่เด้อ คันแม่นเส้นธาตุของตัณหาเนี่ย จะแม่นมันยากหลาย บ่มีบ่อนอยู่บ่อนเซา ย่างไปก็ทุกข์ นั่งอยู่ก็ทุกข์ นอนอยู่ก็ทุกข์ เฮ็ดจั่งใดมันก็ทุกข์ มีแต่แม่นมันทุกข์ จักมันทุกข์อีหยัง จั่งสิไปเอาช้างเอาม้าอีหยังมันทุกข์ตั้งแต่ อาตมามันเป็นคนชอบกินหลาย ชอบนอนหลายซั่นน่ะแหม แต่อยู่นำเพิ่น ครูอาจารย์เพิ่นลุกแต่เลิก เดินคึกคัก คึกคัก คึกคัก แต่โอ้ย บ่ทันรู้ทางหน้าทางหลัง ลำบากหลายหลาย ลำบากเจ้าของนี่ล่ะ นั่งอยู่ซื่อๆ ก็ทุกข์เลย บ่แม่นเฮ็ดอิหยัง ทุกข์นำความคิดเจ้าของ ภาวนาบ่เป็นดอก อดเอา กั้นเอา คิดถึงพระพุทธเจ้า เพิ่นว่าให้อดให้ทน อันนี้ยากหลายแนว เนี่ยมันยากหลายอีหลีนะ บอกยากนำไม่ออกเนี่ยเว้ย จักว่าเป็นจั่งใด ไปบ้านใดก็ยากแต่นำไม่ออกหั่นล่ะ จั่งแม่นมันเป็นจั่งใดบุญเนี่ย ไผสิคือเจ้าของหรือบ่คือก็บ่จักเด้ ยาก ไปบ้านใดก็ยากบ้านนั้นโลด อยู่จั่งซั้น ไปไสก็ยาก นี่แต่แม่นมันมัน นี่แต่แม่นมันเหนียว นี่ไปอยู่ภูใดดงใดก็อ่อนต้อนอ่อนซ้อนอยู่โลด เป็นอยู่จั่งซั้น เว้าเรื่องกิเลสคนเรา อันกิเลสอันเฮาสิละมันถิ่มนั่นแหละ นี่แต่แม่นมันบ่อยากออก เฮาก็บ่อยากถิ่มมัน หลายปีหลายเดือน การประพฤติปฏิบัติมาจั่งซั้น บ่เซา บ่เซาเรื่องปฏิบัติ คิดแล้วว่ามันเกิดมาจากของขี้ฮ้ายกันหมดนั่นแหละ มีความที่มันดีมาน่ะ มันเด่นมาน่ะ ในใจของเจ้าของน่ะ มันคิดบ่ตกบ่แตก มันบ่ยอมรับ มันบ่ยอมรับคำสอนเพิ่น มันบ่ยอมรับความจริง มันบ่ยอมรับ มันดื้อ มันดื้อ โอ้ จั่งนั้นมันสิสร้างมาหลายภพหลายชาติแต่คนว่านั่น บาดนี้ เอ้ย เบิดแล้วเนาะ ว่าซั่น คันบ่แม่นอีหลี บาดนี้ว่าสิเบิดแล้วเนาะ ก็บ่แม่นโลด บ่มีวันเบิดจักเทื่อ คิดเห็นพระพุทธเจ้าโอวาทตอนอย่าประมาท เพิ่นว่า พุ้น มันสิดีสิชั่วอิหยังก็อย่าสิประมาทมันน่ะ อยู่มา ปฏิบัติมาหลายปีหลายเดือน ออกพรรษาอยู่นำครูอาจารย์นั่นนี่ ลาเพิ่นไป มันอยากไป ไปทุกข์หลง บ่แม่นไปทุกข์หลง ไปทุกข์หลง ทุกข์หลงก็ทะลุหลง บ่อยู่หลงใด ทางไปจั่งซั่น อาตมาตั้งชื่อมันไงว่าพวกทะลุหลง บ่มันหลงใดก็บ่อยู่ มันบ่สงบนี่ คันไปเห็นถ้ำแล้วก็เวียนเวียน ไปเอามันคักๆ เฮ็ด โอ๊ย มันสิบ่ไข้บ่นอถ้ำนี่ เพราะว่าแล้ว คันแต่ถามพ่อว่า ห้วย ที่ตายนี่ก็ตายสององค์โดดดอก หนีหมดแล้วพุ่น มันเทิงย้านเทิงหาน จักสิอยู่บ่อนใด คันสิอยู่นำคนก็ย้านคน หนีจากคนก็คิดฮอดคน ห้วย โอ้ย จั่งนั้นมันย้านแล้ว เว้านำกิเลสตัณหาเฮานี่ฟอกไม่ออกเลย คันบ่ตั้งใจดีๆ เนาะ บ่เอาที่แบกเอาบ่ได้ดอก เอาที่แบกเอาทิ่ม เฮ็ดทำใดทำหนึ่งนี่บ่ได้ เฮ็ดทำดึงยาฆ่า เพิ่นว่า หัตถเมวานุกันตติ สามัญญังจุปรามัตถัง เพิ่นว่า บุรุษกำยาฆ่ากันสิดึงมากำให้มันแน่น เพิ่นว่า กำบ่แน่นน่ะดึงมาบาดนี้ แม่นอีหลีนี่ก็ดี พระพุทธเจ้าคนจะเฮ็ดเบิ่งว่าจังว่าหั่นแหละ เพิ่นต้องคือเว้าถืกเด้ เฮ็ดกำบ่ได้เมื่อนี่นี่ออกเนาะ กำยาฆ่ากำหนึ่งดึงมือกันบ่บาดมือแต่ละ กำแน่นๆ บ่ขาดให้มันโปดมาพุ่นบ่เป็นหยัง กำเฮ็ดเป็นจัง จังว่าไปบ่อนใดก็บ่ลืมครูบาอาจารย์ดอก คุณครูบาอาจารย์นี่ไปไสบ่ลืมจักเทื่อ แม่นบ่ได้มาก็บ่ลืม อยู่จั่งซั้นน่ะ เพิ่นมาอยู่นี่ อาตมาก็พยายามเอาลูกศิษย์ลูกหามาให้ จนกว่าว่าได้อยู่วัดหนองบัวโพงหั่น คันสิเมือจากบ้าน คันท่าจะไปไสว่าซั่นเพิ่น คันว่าสิเมือบ้าน เมือหยังบ้าน เดี๋ยวเมือบ้านเนี่ยว่าซั่น แล้วจะเมือหยังว่าเมือบ้านนะ ระวังเด้อเพิ่นว่า มันฮักบ่อนไหนบ่อนหั้นได้จะให้โทษซั่น ว่าซั่นเพิ่นว่า อันนี้จะดีแท้ๆ เว้ย มีแต่ดีหลาย ระวังเพิ่นว่า คันมันฮักบ่อนไหนบ่อนหั้นแหละ บ่อนมันสำคัญ มันจะให้โทษซั่นเด้อเพิ่นว่า เด้อ เอาหวดเวียงหัวให้ปุ๊บโลดแหละ มันสิมาก็ดี ระวังแหละ มันสิมาตองนี่เด้ ว่าซั่นเนี่ย บ่ได้อยู่ดอก มีไปหาญาติพี่น้อง แค่นั้นอาตมาก็บ่คุ้นเคยกับญาติพี่น้องไปเฮ็ดเอา นี่ บ่มีธุระไข้ตายเด้อน่ะ บ่เคยเข้าไปในบ้านพี่บ้านน้องจักเทื่อ ลูกหลานมันก็บ่มาใกล้ดอก คันมาใกล้มันแม่นลูก แล่นหนีมันย้าน มันสิมากวนเฮานี่ คันมาใกล้มันแล้วมันเป็นกิเลสตั๊ว มีกล้วยก็อยากให้มัน มีข้าวต้มก็ให้มัน อยากให้มัน แต่มันฮักคนอยู่หั่น ไล่มันหนีนี่ มันบ่มาใกล้ดอก เย็นสบายอยู่หั่น คันไข้เขาก็บ่บอกดอก คันตายพุ้น ไข้ก็ไปโรงพยาบาลพุ้นเอา กันเจ้าของต่อไป คันคนบ่รู้จักก็สิว่ามันใจจืดใจดำ กินขี้กินน่อง มันสิเป็นจั่งซั้นดอก นี่ เรื่องการประพฤติปฏิบัตินี่อยู่มา ไปอยู่หั่นแล้วก็อยู่จั่งซั้นแหละ นี่ออกมานิมนต์ไปดอกเพิ่น ไปอยู่หั่น ไปอยู่ก็คือว่าคนสิตายไวๆ นี่ติ ซั่นดอกแหม โดดอายุได้ถึง 86 ปีพุ้นจึงตายนี่ โอ้ อยากหนีไปสรงก็ปานนั้น คือจะให้แม่ออกตายก็ปานนั้น จั่งเทื่อแม่มันขวางหนทางเอาไว้ มันบ่ได้ไป มันเคยไปนี่ ที่ไปขึ้นมา ว้า คือนั่นตายแท้ เพราะว่า อยากให้ตายก็ปานนี้จั่งเทื่อ คันมันพอตาย อยากหนี อยากไปธุดงค์ มันวุ่นวายจั่งใด๋ สารพัดอย่างดอก จั่งแม่นบุญลาวล่ะ บุญเฮาล่ะ ก็ได้อยู่นำกันแต่หั่นแหละ บัดหน้าลาวอายุได้ 86 ปี ลาวก็มาตาย อาตมาก็เฒ่า เพราะอาตมาว่านี่ บ่อยากไปธุดงค์ โดดเจ้า ให้ธุดงค์นี่ก็อยู่กับวัดนี่แหละ ว่าซั่น อยู่หั่นน่ะ บ่แม่นตั้งว่าจะไปเป็นใหญ่เป็นโตอิหยังดอก แม่ออก เอามันเป็นเองมันดอก ของตัวบวชโดนบวชบ่สึก เขาก็ว่าครูบาใหญ่ เขาก็เอารูปมาฝากอยู่นำ เขาเอิ้นครูบาอาจารย์ ก็สร้างกุฏิวิหารให้เขาอยู่ไปตามธรรมดาหั่นแหละ ก็ได้อยู่มาฮอดซุมื้อ ได้หมู่ได้ฝูงไปศึกษาประพฤติปฏิบัตินำ จั่งว่าคุณค่าการปฏิบัตินี่ดีแท้ๆ แบบนี้ เรียนหนังสือสอบอิหยังก็สอบแน่อยู่ดอก ไปฟังเทศน์ครูบาอาจารย์นี่ ห้วย บ่ฮู้จักจักเทศน์เอาโลด จักเพิ่นไปเฮียนอยู่บ่อนใดก็บ่จัก จักเพิ่นเอาหยังมาเทศน์ มาฟังเทศน์ครูบาอาจารย์ใหญ่เฮายังฮ้ายได้แหม พุทโธ พุทโธเด้อ เพิ่นว่า พุ้น เอาไว้ 3 วาพุ้น เพิ่นว่า ดึงเข้ามาให้มันยังวาเดียวหั่น เนี่ย ดึงเข้ามามันยังแขนเดียวหั่น ดึงเข้ามามันยังศอกหนึ่งหั่น ดึงเข้ามาให้มันยังคืบหนึ่งหั่น ดึงเข้ามาอีก ใส่ใจนี่ปั๊บ จักเพิ่นว่าอิหยังบ่ฮู้จัก โลดดึงเข้ามาปานฟวยบักตู้เอาโลด จักสิดึงอิหยังเว้ย อันนี้ก็อุกเอาอีกแล้ว นี่ กูนี่จักแม่นเพิ่นเทศน์แม่นนี่เทศน์ผิดเนาะ ว่าซั่น แต่มันดีอย่างหนึ่ง ฟังแล้วยกไปที่ควร ความเทศน์เพิ่นนี่ เทื่อก็บ่ว่า บ่เทื่อก็บ่ว่า บ่ได้ดูถูกดูหมิ่นนำความครูบาอาจารย์ ยกไปที่ควร สิแม่นก็บ่ว่า สิบ่แม่นก็บ่ดูถูกดูหมิ่น เอาวางไป เอาวางไปไว้บนควร เอาพิจารณาไป จั่งซั่นนี่แม่ออก ทนทุกข์ยากลำบากหลายแหละหมู่ แต่ว่าอย่างใดก็ตาม ก็ญาติโยมเฮาทั้งหลายนั่น ยังไกลอยู่เด้ บ่แม่นใกล้ บ่แม่นของใกล้ ยังอยู่ไกลอยู่ เรื่องมันบ่สูงบ่ต่ำ เรื่องมันบ่สั้นบ่ยาว คบบ่เห็นเด้ ว่าได้อยู่ เฮ็ดใจเฮาบ่ให้มันสูง บ่ให้มันต่ำ บ่ให้มันสั้น บ่ให้มันยาว เนี่ย คือครูอาจารย์เพิ่นเทศน์ นั่งว่าที่ บ่สูงบ่ต่ำ บ่ก่ำบ่ขาว บ่ผอมบ่พี ก็พอดีพองาม ว่าซั่นเพิ่นว่า ผู้เฒ่าจะเว้าหยังดอก แต่ก่อน แต่ก่อนนี่ แม่นความเพิ่นเด้อ คันเพิ่นเทศน์ให้ฟังน่ะเป็นหัว แต่เพิ่นน่ะ เพิ่นเว้าแม่น ตัวภาษาน่ะมันแม่น ใจเฮาหั่นแหล้ว ให้มันสูงลื่นโคลนหลายมันก็บ่เป็นดอก ให้มันต่ำลื่นโคลนหลายมันก็บ่เป็นดอก เอาของพอดีพอดีนี่มันเฮ็ดยากเอาแท้ๆ เลย บ่แม่นของง่ายๆ จึงว่าธรรมะคำสอนของพระพุทธเจ้าเฮานี่ยังอยู่เด้อ พระพุทธเจ้าก็ยังอยู่เด้อ บางคนน่ะอย่ามันดอก เพราะว่าพระพุทธเจ้าก็นิพพานแล้ว เพราะว่าบ่แม่น บ่อย่าเด้ พระพุทธเจ้ายังอยู่ซุมื้อนี้ คันธรรมเพิ่นยังอยู่นั่นก็ พระพุทธเจ้าก็ยังอยู่ นะ คันคนเกิดอยู่นั่นบ่ตายก็มี ไปตั้งบ้านบ่อนใดแล้วเฮ็ดบ้านอยู่แล้ว ยังเด้ เอาเฮ็ดปราสาทจั่งใดเพิ่นว่าหรอก แน่ คันบ่อยากตายเลย อันนี้บ่ไทยเพิ่นฮ้องเพิ่นไห้ บัดตั้งบ้านบ่เฮ็ดปราสาทพร้อม มันเป็นเรื่องจำเป็นจั่งซั้น เรื่องของมัน จั่งว่า เมื่อพอฮู้จักคืนเจ้าของแล้ว ก็คือเป็นญาติเป็นโยมแล้ว เป็นญาติเป็นโยม เป็นบุญคุณหมดทุกบ่อน แม้ผู้ใดให้ทานข้าวทัพพีหนึ่งก็ยังคือเป็น บ่ได้ประมาท บ่ได้ลืม คือเป็นบุญเป็นคุณทุกบ่อนน่ะ ฉะนั้นชาวบ้านตอกเฮาก็ดี บ้านหนองฮีก็ดี ที่ได้เดินไปเดินมานี่ บ่ได้ลืมจักเทื่อ หากบ่ทันมีโอกาสสิมาเว้าความจริงให้ฟัง นี่ ถ้ามาเว้าให้แน่ดอก คันบ่ได้เว้าหลายก็ได้ดอก จนมาตลอดถึงทุกวันนี้ มันมีความคิดเปื้อกันกับเพิ่นจั่งซั้น ความเป็นมาจั่งซั้นกับบ้านทั้งหลายเหล่านี้ นี่นะ ตลอดทุกวันนี้ บ่ว่าจั่งใดเด้ ทุกวันนี้ คือกันกับขยะ ขุมเขาเทขยะนั่นน่ะ แต่มื้อ คันผัวผู้ใดเขาสอนบ่ฟัง เขาก็มาถิ่มให้ ลูกผู้ใดเขาสอนบ่ฟัง เขาก็มาถิ่มให้ อันใดมันดีๆ นั่นน่ะ เขามาถิ่มให้ซุมื้อเนี่ย เอามาถิ่มให้หลวงพ่อ คันแนวดีๆ เดี๋ยวบ่เห็นดอก อีตีบ่มาเว้าให้ฟังจั่งซี้หรอก ยาก ฟัง รับแต่ของบ่ดีเนี่ยเป็นที่ซ่อมให้เขา ซ่อมรถ รถแท็กซี่แกเขามาใช้ในอู่เขาเนี่ย บ่จักซ่อม บ่จักเคาะ อยู่ส่ำนั้นแหละ หมู่เนี่ย มันเกิดอีกจั่งซั้น จั่งว่าความวุ่นวายในโลกนี่เฮามันหลาย มันหลายแท้ๆ ผู้ที่ไปเห็นพระ เห็นพระธรรมคำสอนของพระพุทธเจ้านี่เป็นของยากลำบากก็ไม่ออก เป็นปุถุชนคนหนา เป็นกัลยาณชน เป็นอริยชน มันยาก สังนั้นคนเฮานี่แหละ นั่งอยู่ในหมู่นี่แม่นเบิด อันนี้แม่นเชื้อพระอริยเจ้าเบิด อันนี้บ่แม่นผู้อื่นหรอก บ่หนาบ่บางหรอก เป็นได้เบิดทุกคน มีเชื้ออยู่นี่ เฮาสิว่าไปฝึกไกลเด้ พ่อออกทุกคนก็ดี แม่ออกทุกคน มีเชื้อพระอริยเจ้าติดอยู่โลด มีอยู่ ถ้าเฮาบ่เบิ่งมัน บ่ฟื้นบ่ฟู บ่ประพฤติปฏิบัติ มันก็จมไปหายไปจั่งซั้นแหละ ของบ่รักษาเอาแต่เชื้อน่ะ เห็นตั้งแต่ศีลแต่ธรรมอยู่มันแต่ไกล คนบ่เห็นอยู่นำเฮาจักเทื่อ เห็นอยู่แต่ทางนอกพุ้น บ่ได้ขัดเจ้าของ บ่ได้เบิ่งเจ้าของจักเทื่อจั่งซั้นแม่น คันงามก็งามแต่ท่านเว้า ต้นไม้ต้นนั้นก็งาม ต้นไม้ต้นนี้บ่งาม งัวตัวนั้นงาม ควายตัวนี้บ่งาม รถเว้าไปแต่ทางนอกพุ้น อันความงามบ่งามของเจ้าของบ่คิดเบิ่งจักเทื่อ มันไกลหลาย นอนนำกันนี่ไกล เพิ่นว่ามันไกลจากธรรมะ ความเห็นมันไกล เห็นมันไกล มันก็เป็นตาเห็นยากอยู่ดอก ฟังเข้าไป เข้าไปได้เบิด พอออกไม่ออก เขาบ่อยากฟังกันจ้ะ ฟังไปฟังมา แต่ว่าอันนี้ก็บ่แม่นของเฮาเด้ อันนี้ก็บ่แม่นเฮาเด้ โลดเว้าไปจั่งซั้น โตโลดแยกบ่จบนำอยู่ว่าซั่น มาแต่ของโตอยู่ พระพุทธเจ้าบ่แม่นของเฮา มันก็ไปคนละทาง มันบ่ยอมรับ ถ้าพูดว่าถึงสกลร่างกายเฮานี่ เพิ่นก็บ่สวยบ่งาม นี่มันเปื่อย มันเน่า มันเหม็น เพิ่นว่า โตเพิ่นบ่ยอมนี่ ยังว่างามอยู่นี่คันติล่ะ บ่จักแต่งขี้แต่งแข้งข้าง บ่จักแต่งหยัง ตัวยังวุ่นวายอยู่จั่งซั้นตั๊วล่ะ บ่ยอมเพิ่นจักเทื่อนี่ ใจมันเศร้า มันหมอง ใจมันบ่สว่าง มันบ่ไสว นี่มันจะเห็นแต่โตยมย่น ยมย่นอยู่จั่งซั้นแหละ แทนความชั่วของเฮานั่น แทนความชั่ว ธรรมพระพุทธเจ้าก็มาสิยาก ไม่ออกก็ออกกัน บ่พากันเฮ็ดที่นี่เด้ อีกจั่งหนึ่งเพิ่นบอกง่ายๆ ง่ายๆ อันนี้มันผิดก็เบิ่งแล้วก็ผิดแล้วก็ทิ้งแล้วมันก็แล้วเท่านั้นเลย อันนี้มันบ่ยอมทิ้ง มันบ่ยอมละ มันบ่ยอมวาง ฟังธรรมก็ฟังเอาแต่ธรรม จักว่าธรรมอยู่ไส แต่บ่ฮู้จักธรรมจักเทื่อ นี่ฟังไปจนล้มจนตายก็บ่ฮู้จักธรรมะ จักสิเฮ็ดบ่ได้ จั่งซั้น เพราะอิหยัง เพราะมองข้ามเจ้าของ มองกายเจ้าของ บ่ได้บริเจ้าของจักเทื่อ มันเป็นธาส เป็นธาสของกิเลส เป็นธาสของตัณหา คันมันเป็นธาสเท่าแล้วมันก็ยอมเขาเบิดซุแนวเท่านั้นแหล้ว มันก็ใช้เอาทุกสิ่งทุกอย่างเท่านั้นแหละ มันได้จิตยัง เนี่ย นะ ฉะนั้นญาติโยมเฮาทั้งหลายนี่ มันคือกันกับกอย ฮู้จักกอยอยู่ตั๊ว มันคัน มันเมาแต่ได้กอยนี่นะ คันเห็นมันแล้ว บัดยามฝนบ่ตก ปัดสิคิดฮอดมันนะ มันเมา มันคัน ไปใกล้มันก็บ่ได้ดอก แต่น้ำเมา น้ำคันมันออกกัน บัดเต็มแต่แนวหนึ่งได้ เอามาขูดบักพร้าวใส่ซะ เอาน้ำอ้อยหว่านลงใส่ซะ โดด ยากจังกินบ่ค้านเด้นี่ นี่ มันเป็นจั่งซั้น เฮาคือกันนั่นแหละ ขะน้อยกิเลสหลาย ขะน้อยกัน ตัณหาหลาย มันทั้งหลายจั่งซั้นน่ะ ไม่ออกเฮา มาไล่ขี้มนต์นี่มันออกก็คือมาแต่กอยให้มันถีบนั่นแหละ นี่ ไล่มันออกแล้วเหรอ มันสิยังอีหยังนี่ มันดีเบิดทุกคนนั่นติเว้ย นั่งอยู่นี่ก็ดีเบิด ผู้บ่มานั่งอยู่นี่ก็ดีอยู่ คันเฮ็ดบ่ดีมัน อันนี้หังดูถูกเจ้าของ เฮ็ดบาปอยู่เตื้อๆ ก็บ่เห็นไง บ่เห็นจักเทื่อ ตันผ้าใส่หัวกบอยู่ ก็บ่เห็นบาป สิเฮ็ดจั่งใด มันหนาปานนั้น กบจนง่วงนอนอยู่ ตักแด่นๆ อยู่ ก็บ่เห็นว่ามันสิบาปจักเทื่อเนี่ย ว้าย ปานนี้ก็บ่เห็น จักมันสิบ่เห็นจั่งใดอีก จั่งว่า อาตมาก็อยู่บ้านดอนแดงเนี่ย ฟากบ้านอันนี้ เฮาไปหั่นน่ะ ทางไปนครเนี่ย อาตมาเอาไปเทศน์ให้เมืองอุบลฟังนี่ใหญ่ย่อย เดือน 6 ไปแหละ ฟ้าฮ้องเปรี้ยงปุ้นเปรี้ยงพี้เลย ไปพักอยู่ในบาหั่นแหละ หมาป่าก็มี คันฟ้าฮ้องน่ะ ฮังมดแดงมันนั่นใหญ่แล้วดอก มันตรงโลดตั๊ว อาตมาไปนั่งอยู่ฮ่มภาวนาอยู่แล้ว พิจารณาอยู่หั่นแหละ อากาศดีๆ แม่อยู่หั่น หน่อยหนึ่งนี่ออกหนึ่งปัดแดด แดดนี่ต่าวมากับกระบุงมา เอากระบุงมาใส่หัวในต่าวมัน ผ้าป๊อกอันหนึ่งทัดแอวมา ย่างเล็ดมาของน้อง ของน้อง โอ้ มาเฮ็ดฮังมดแดงฮังนี่กะน้อ อาตมาว่า อาตมาจนกว่านี้เราบ่เห็นดอก เกิดมาดวงสะดุดดีๆ เว้ย จุดู จุดูสะดุด โอ้ เราเอาไม้ต่าวไปทุบตัวฮังเขาเอาโลด ให้ไม่ออกนั่นก็ดีเว้ย นี่แพ้ปัดที่เกี่ยงเนี่ย ว่าจักลูกก่อน ว่าจักไข่มันพังเอาแต่ตะบุงพุ่น มันก็งามมาไต่นี่ ต่าวมากัด ปวดกัด ปวดปอดมันมากัดเจ็บ กัดปอดก็ไปพ่อยจนขนาดไป มันสิไกลมาหาประสานผ้าปอกตีพกหูไปนำทาง มันต้องแง่ลงลูกวุ่นวาย ปล่อยมานึ่งมานึ่งไป อาตมาก็นั่งอยู่ในฮ่มเงียบกันมัด โอ้ย จักสิห้ามผู้ใดเอ้ย จักมันไปกิจไปถือแล้วนะ เอ้ย หมาเฮียนเฮาปานนั้นก็ยังว่าโตดีอยู่เว้ย เขากัดหน่อยหนึ่งก็บ่ได้ ก้อยจะก้อยตายไป แม่หลงลูก ลูกหลงแม่ไปแล้ว จักมันเหี่ยไปทางใดแน่ล่ะบุเนี่ย อาตมาแต่ว่านั่งที่อยู่นะ โอ้ย นี่เป็นคนบ่ฮู้เนาะ นี่เนาะ เป็นคนบ่ฮู้จักกัน มดก็บ่ฮู้จักคน คนก็บ่ฮู้จักมด คนก็พอกันมด มดก็พอกันคน จั่งซั้นก็ได้ภาวนา นี่คือคนบ่เห็นว่านะ มันบ่เห็น จั่งว่าอาตมาก็ควรสิเห็นอยู่ว่า เฮือนเขาหลังบักใหญ่ แต่สู้ให้มันเตลงนี่ก็เฮ็ดจั่งใด ปานนี้บ่เห็นอีกความหนาของคน นะ แม่นแท้ พระพุทธเจ้าเพิ่นสอนว่าอย่าให้ฆ่าสัตว์จั่งซี้ โอ้ย มันจั่งว่าสิยิน มันบ่ได้ยินแล้ว มันดิกแท้ๆ นี่ออก มันดิกแท้ๆ มันบ่สนนั่น ความเจ็บความหัวแต่อยู่บ่เคยเห็น บ่เคยเป็น บ่เคยรู้จัก นั่น นี่แต่สิเอาเขาเรื่อยๆ เรื่อยไป โอ้ย อาตมาว่าจักชาติใดแล้ว บุนี่มันไกลหลายแล้วแท้ๆ เลิกหลาย ไกลหลาย มันไกล จั่งว่าพวกเฮานี่หนาตั๊ว ปุถุชน คนหนา ฟังนี่เด้อ คนหนานี่มันหนากว่าแผ่นดินแผ่นฟ้าก็ได้นี่ออก เอา แผ่นดินนี่มันหนาน่ะ ขุดน้ำ ขุดทางลงได้กินน้ำจั่งใด นี่ ตอนคนนี่ โอ้ย หังเว้านำคนอยู่ บำบำอยู่ หังบ่เอานำจักเทื่อ จักว่ามันสนจั่งใด สืบไปสืบมาดอก กราบแล้วก็กราบอีก กราบพระพุทธเจ้าน่ะ สอนมาเกี่ยวดี มาเกี่ยวเด็ด มาเกี่ยวไปเติดแท้ สอนเอาคน แต่นึกถึงธรรมะเพิ่นว่า ผู้ใดแนะนำคำสอนบุคคลให้เป็นศีลเรียนธรรม พระธรรมย่อมตามรักษาคู่ปฏิบัติมาให้ได้ไปในทางที่ชั่ว ท่านผู้สอนให้ประชุมชนประพฤติชอบโดยกายวาจาใจ ที่เรียกว่าพระพุทธศาสนา คือว่าพระพุทธเจ้า มันโดนยั่งอยู่ก็มาอ่านสูตรนี่เข้มแน่เว้ย อ่านสูตรนี่เข้ม พระพุทธเจ้าบ่ทันไปทางไหน แต่เฮาคันให้ เฮ้ย พระพุทธเจ้าองค์เดียวน่ะ เพราะว่า มีสองดอก หนึ่งบ่มีสอง ว่าเว้าไปจั่งซั้นได้ ความเป็นจริงนั้นพระพุทธเจ้ายังอยู่ตัวเอง บ่ได้หนีไปไกล ธรรมคุณงามความดีก็ยังมีอยู่ ธรรมดีก็ยังได้ดี ธรรมชั่วก็ยังได้ชั่ว ธรรมจั่งใดก็ได้จั่งซั้นอยู่ นั่น มันเป็นอยู่คือเก่า มันเบิดทุกสิ่งทุกอย่างนั่นแหละ คันทำความดีมันก็ฮ้ายขึ้น ทำความดีมันก็ได้ดี ทำความชั่วมันก็ชั่วขึ้น นั่งอยู่นี่มันเว้าหมู่รุ่น นั่งขายน้ำมันนี่ก็สิเป็นหยังมันดีๆ ดีจั่งซี้ คันลูกเตะลูกต่อยกันขึ้นมันนี่ขุดกันในจั่งนั้นติ เฮ็ดบ่ดีนี่ เกิดโรคกันเด้ นั่น มันเศร้าหมองจั่งซั้น มันเป็นของเห็นง่ายๆ ธรรมะนั่น บ่แม่นของเห็นยาก คันคนบ่ได้คิด บ่ได้พิจารณาเนี่ย มันบ่เห็น ธรรมะ เว้าแล้วว่ามันจะฮู้จักเดี๋ยวนั้นใด ต้องเอาไปภาวนาเบิ่งจั่งได้ แต่จั่งมีทาน มีศีล มีภาวนา ภาวนาน่ะเป็นยอดเขาแหละ ภาวนาน่ะเป็นยอดเขา ภาวนาน่ะเป็นผู้กำจัด เป็นผู้แจก เป็นผู้แบ่ง เป็นผู้ซอก เป็นผู้ค้นหาคุณงามความจริงมัน เฮาน่ะเห็นได้ เรียกว่าภาวนา เฮาคุยกัน ฟังไป ฟังไปซื่อๆ นั่น คันบ่ได้ไปภาวนาบ่เป็นแล้ว จั่งนั้นครูบาอาจารย์เพิ่นจึงบอกว่า เฮ็ดจั่งซี้ ให้นั่งหลับตาก็หัดสมาธิ นั่งหลับตาภาวนา ให้กำหนดลมหายใจเข้าว่าพุทโธ พุทโธ โอ้ย ไปเฮ็ดเบิ่งมันบ่มักจักเม็ดอะโลด มันใจเสียอยู่ทางนอกพุ้น มันบ่มักแล้ว คันผู้จะได้มันก็ลุกหนีน่ะ บ่เอา ต้องสู้ ต้องทน ต้องพยายาม เพิ่นว่ามันมีอยู่นี่ก็เฮ็ดกิน ห้ามดี ปฏิบัติออกจากนี้แล้ว นะ แม่ออกบ้านต้อง บ้านฝั่งแดง บ้านหมู่นี้เฮานั่นจ้ะ แม่นเฮียนหรือบ่เฮียนบ่จักบุญ ได้แต่เลี้ยงไก่ บัดหากินสิกินขี้ไก่พุ้น บ่จัก บ่กินไข่มันนี่ เดี๋ยวสิกินขี้ไก่นี่ บ่ได้กินไข่มันนี่ อย่างน้อยก็เฮ็ดให้มันพื้นมามีรากฐาน หนึ่ง การปฏิบัติบ่หลายดอก หนึ่ง กาย สอง ใจ เท่านั้นแหละ บ่ต้องเอาหลายดอก นี่หลักสำคัญมันที่สุด บ่ต้องไปเฮียนหยังมันมากมาย เอาความอดทนเข้ามาต่อ เอาวิริยะความเพียรเข้ามาใส่ ก็เอากายกับใจเนี่ย เท่านี้แหละ แม่ออก ทะลุโลดอะ หมู่นี้ บ่ต้องยอมมัน ต้องทำมันจั่งซั้น ขยันหมั่นเพียร คร้านก็ทำ หมั่นก็ทำ บ่ฮู้ซาคร้าน บ่ฮู้ซาหมั่น เอา จั่งซั้น ปฏิบัติจั่งซั้น แต่ว่ามันอยู่บนเกือบสิเหลือวิสัยของคนเนี่ย นะ อันเฮาสร้างมา ทำมานี่ กรรมเก่านี่ โอ้ย มองไปมืดตื้อๆ จนมันบ่ให้เฮาเห็น ตามสร้างบาปสร้างกรรมอยู่พุ้น บ่ฮู้จักเจ้าของ นั่งภาวนาอยู่ดอนหั่นนี่ แม่ออกเขาเจ้าลำ อยากเห็นตัวแม่เวรเด้ เป็นตัวจั่งใดเด้ เพิ่นว่า มันเป็นเล็บเป็นหอย มันเป็นฮอยแกงมาที่นำขาสู่โต อาตมาก็ฟังเบิ่ง โอ้ย นั่นแหละ แม่เวรมันพายกระต่ายอยู่นั่นแหละ เพิ่นว่าแม่เวรอยู่ทางใดพุ้นน่ะ ลำไปอยู่นำหมู่นั่นล่ะ เว้าแม่นอยู่ มันบ่ฮู้จักเนาะ อาตมาเอานำหมู่นี่แหละ เอาความจริงๆ มาภาวนาเนี่ย บ่ฮู้จักกรรม บ่ฮู้จักเวร จักแม่นไผสร้าง ดีก็เฮาสร้างแต่เฮาหั่นตั๊ว ชั่วก็เฮาก็สร้างแต่เฮาหั่นตั๊ว แม่นไผสิสร้างเฮา สิไปถามหากรรม หาแม่กรรมแม่เวรอยู่บ่อนใด มันอยู่นำเฮานี่แล้ว พากันแก้ พากันแก้ กำลังมันพอแก้ มันบ่ทันตาย เฮ็ดเอานี่ได้ เฮ็ดเอาตั้งแต่บ่ทันตายนี่ได้ บัดตายแล้วมันบ่มีบ่อนเฮ็ดดอก เฮ็ดแต่บัดบ่ทันตายนี่ คันสิพากันละอันใดก็พากันละ แต่บัดบ่ทันตายนี่ได้ อย่าสิว่ามื้ออื่นก่อน อย่าสิว่ามื้อฮือก่อน อย่าสิว่าปีนั้นก่อน ปีนี้ก่อน ฟังเทศน์เดี๋ยวนี้ ฮู้จักเดี๋ยวนี้น่ะ ก็ละมัน ละอีหยัง ละสิ่งที่มันบ่ดีหั่นติล่ะ บาปน่ะ มันบ่ดีดอก มันยังบ่จัก แม่ออกเฮานี่ บัดกินปลาไปพ้อก้าง บัดป้อนเอาไว้พุทโธ อย่ามันคาคอ ฮะ บ่กล้ากลืนนี่ก้างมันนี่ เห็นก้างปลาเอิ้นแมว แมว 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 ว่าแล้วเด้ นี่เพิ่นย้านมันคาคอเพิ่น บัดหาความชั่วความผิดมันบ่เห็น มันฮ้ายกว่าก้างครับ มันไปเห็นแต่จั่งซั้นนั่นดู ไอ้ความชั่วความบ่ดีบ่งามมันบ่ค่อยเห็นในใจของเจ้าของ เป็นหยัง ใจมันบ่ผ่องใส ใจมันมืด ใจมันหนา ส่องเห็นบ่ได้ คันมันหนามันมืด มันก็บ่ฮู้จักคิดฮอดผู้ใดแล้ว มันบ่เคยคิดหาจักเทื่อ การภาวนาเพิ่นจั่งบอกว่าพุทโธ พุทโธ ให้คิดไปหาพุทโธ พุทโธ คิดไปบ่เซาจักเทื่อ คิดอยู่พุ้นแหละ ให้เว้านำความคิด เพ่งลงไป พิจารณาลงไปในหั้นแหละ ในลมหายใจ พุทโธ พุทโธ เพ่ง หรือหากว่าความชั่วบ่อนใดนั่น เฮาก็เพ่งใส่บ่อนนั้นเรื่อย เพ่งอยู่เสมอจั่งซั้นแหละ เพ่งไปเพ่งมาจนเกิดปัญญา จนเกิดบุญ จนเกิดกุศล เมื่อมันเป็นเช่นนั้น มันก็มีนิสัย มีปัจจัย นั่งอยู่ก็คิดเห็น นอนอยู่ก็คิดเห็น มันคิดเห็นเนี่ย เป็นหยังมันจะคิดเห็น มันเคยคิดถึงกัน มันเคยเว้านำกัน เคยคุ้นกัน เคยแก่นกัน เนี่ย จั่งซี้ติ คันบ่เคยเห็นหน้ากันจักเทื่อนั่น แม่ออกบ้านต้อง บ้านตองแดง เฮาสิเคยคิดเห็นบ่ คนเมืองอุบลพุ้น บ่เคยเห็นกันจักเทื่อ บ่เคยเว้ากันจักเทื่อนั่น แม่ออกเคยคิดฮอดจักเทื่อบ่ คนบ่รู้จักกันจักเทื่อนั่น เคยคิดเห็นบ่ เคยคิดฮอดกันบ่ นั่นแล้ว บ่เคยได้เว้ากัน บ่เคยได้กินข้าวนำกัน บ่เคยได้ถามกันจักเทื่อ บ่รู้จักกัน มันก็บ่เคยคิดเห็นกันจักเทื่อแล้ว อันนี้บ่เคยภาวนาจักเทื่อ พุทโธ พุทโธ บ่ให้กำหนดจิตใจ มันบ่เคยเฮ็ดจักเทื่อน่ะ โอ้ย มันก็บ่คิดเห็นกันจักเทื่อแหละ ได้สิคิดฮอด คนบ่เคยเห็นกันจักเทื่อ มันบ่คุ้นบ่เคยกันจักเทื่อดอก เนาะ แฮ่งหนาเข้า แฮ่งไปไกลกันเข้าเรื่อยอยู่จั่งซั้น ฉะนั้นพระพุทธเจ้า ครูบาอาจารย์เฮาเพิ่นจึงให้สอนให้เห็น เห็นอยู่นำเจ้าของ บ่เห็นนำผู้ใด ครูบาอาจารย์เทศน์ให้เฮาแล้วก็มันบ่แล้วดอก เฮาต้องมาค้นเบิ่งในเฮา เพิ่นว่าจั่งใด มันมีอิหยังอยู่หั่น มันเป็นจั่งใดนี่ นั่น สมกับพระพุทธเจ้าเพิ่นตรัสรู้ครั้งแรกน่ะ เดินออกไปบรรลุธรรมะแล้ว ไปพบอาชีวก อาชีวกถามว่า ท่านเป็นลูกศิษย์ผู้ใด ใครเป็นครูบาอาจารย์ของท่าน พระพุทธเจ้าเพิ่นตรัสบอกว่า เราบ่มีครูบ่มีอาจารย์ ตรัสรู้ด้วยตนเอง อาชีวกสะบัดหน้า เอ๊ะ พระขี้ตั๋วนี่ ว่าซั่นว่า หนีโลด บ่เชื่อจักเม็ด นี่คือคนบ่ฮู้จัก บอกจริงๆ บอกคักๆ มันก็บ่ฮู้จักความจริง คือบอกให้คนบ่ฮู้จักนั่น บอกเท่าใดแฮ่งบ่ฮู้จัก เฮาบ่ฮู้จักธรรมะ ครูบาอาจารย์เพิ่นเทศน์ให้ฟังคือกัน คือครูบาอาจารย์เพิ่นเทศน์ เพิ่นเว้าไป เดี๋ยวปฐมปัณณา ปฐมสัมโพธิ ปฐมอันนั้น เพิ่นเว้าของเพิ่นไปดอก เฮาไปฟังแล้วพากันหัวซื่อๆ น่ะ นี่ ความเป็นจริงมันล้วนแต่ธรรมะทั้งหมด เท่านั้นแหละ เพิ่นเทศน์ ผู้เฒ่าเพิ่นเทศน์ เทศน์เพิ่นน่ะบ่มีอำนาจ แต่ผู้เฒ่าเทศน์นั่นน่ะ เทศน์ไปจั่งซั้นแหละ บ่ฮ้าย ก็คือคนภาวนาใหม่ๆ คนภาวนาใหม่ๆ ห้วย เทศน์ลุกจ้อนผ้าขึ้นใส่พร้อมแล้วแหล้ว พอถีบก็ถีบ พอเตะก็เตะ พุ้นตั๋ว โตอีหลีตั๋ว ฮ้าย ครูบาอาจารย์นี่เพิ่นเทศน์ซุมื้อเนาะ อันนี้อันนั้นไปจั่งซั้นแหละ คันเฮาบ่เอาไปพิจารณาแล้วก็แล้วไปซื่อๆ เด้ คือของบ่มีพิษ คือของบ่มีภัย คือของบ่มีอำนาจ นี่อาตมาหาใดก็มาฟังธรรมเพิ่น นั่งอยู่ไกลๆ เพิ่นก็ฟัง ฟัง ฟังแล้วมันซึ้งเข้า มันเป็นของใหม่อยู่เสมอ มาฟังหาใดเป็นของใหม่ บ่ได้เป็นของเก่า หากเทศน์แนวเก่าให้ฟัง หากเป็นของใหม่อยู่เรื่อยๆ ธรรมะมันเป็นของใหม่เปลี่ยนมาเรื่อยๆ จั่งซั้น เบิดบ่เป็นจักเทื่อ มันเป็นจั่งซั้น บางคนสิบ่ฮู้จักเพิ่นเทศน์ จักเว้าอีหยัง บ่ฮู้จักเรื่อง คือกันกับอาตมาไปเมืองลาว ไปเทศน์ให้เขาฟัง เขาก็ฟังแหน่อยู่ดอกแหละ แต่ว่าลัทธิเขาว่า ลางคนบ่ฟัง โอ้ย เทศน์บ่มีปึ้ง ว่าซั่น จักสิเอาแนวมาเป็นพยานก็เว้าโป้ๆ ไปซื่อๆ มันไผเว้าก็เป็นดอก กันแต่ก็ว่า ก็แม่นของเขาอยู่ เทศน์บ่มีปึ้ง ว่า โอ้ อาตมาก็อยากฆ่าเขาไว้มื้อนี้ก็ดีเนาะ จักสิว่าจั่งใด ว่ามันเล่นธรรมะสร้างจั่งซั้นเด้ ภาษาเขาเจ้าคันเทศน์ก็ต้องเอาหลักฐานพยานมา เอาหนังสือมาเทศน์มาอ่านไป จั่งซั้นแหละ ธรรมอันนั้นได้ อันนี้ได้บุญเท่านั้นกลับ ธรรมอันนี้ได้บุญเท่านี้กลับ ก็อยากฮู้จักกลับจักกันจั่งซั้นแล้ว อาตมาก็บ่เทศน์ให้เขาเจ้าติดอกจั่งซั้น เอาไปอีหยังกลับนี่ อยากตายบ่ กลับไปกลับมามันสิทนตายทนเกิด อาตมาเพิ่นเว้าไปจั่งซั้น ว่าบ่เชื่อออกจากบ้านเฮาไปฮอดพุ้นบางที ไปฮอดธาตุพนมพุ้น โอ้ย ข้อยลืมของ กลับมาเอาก่อน ข้อยกลับมาเอา เมื่อยแล้วก็ถือไป ไปฝากกัน ธาตุพนมหั่น โอ้ย ข้อยลืมอันนั้น บ่กลับมาเอา สิวนแต่นำกลับ มันสิตายถิ่มอยู่หั่นแหล้ว อาตมาบ่ให้เอากลับจั่งซั้น เดี๋ยวจะกลับไปกลับมา ขี้คร้านเกิด ขี้คร้านตาย เสียดายสิ่งเสียดายของ ฮ้องไห้เสียดายนำพันนำกันอยู่จั่งซั้น ให้พระพุทธเจ้าเพิ่นสอนให้พ้นจากวัฏสงสาร พ้นจากความทุกข์ความยากความลำบาก ศาสนาพระพุทธเจ้าสอนทางจิต จิต พระพุทธเจ้าสอนจิต พระพุทธเจ้าทุกๆ องค์ตรัสรู้ทางจิต อันเฮาก็ติดแต่พระสูตรกลับไปกลับมา ได้กลับแล้วก็มาแฮ่งสิได้หลาย ห้วย มันสิดิ่งลงตายซั้นแหล้ว กลับไปกลับมาหลายนี่ มันสิโดนบ่หมู่นี่ นี่แหละว่าเฮาจิตที่นำหมู่นี่จะเอา มันเอา การให้ทาน ให้กินให้ทาน การสร้างน้ำทำบุญต่างๆ เนี่ย เพิ่นมาทำให้ด้วยการปล่อยวาง อย่าทำด้วยการหา ทำแล้วว่าจะเอาอันนั้น ทำแล้วว่าจะเอาอันนี้ คันพ่อออกแม่ออกเขาฟังได้โลด มันแม่นแนวสิเอาเว้ย เฮ็ดบ่ได้ จะสิเฮ็ดไปหยัง เพราะว่าเฮ็ดนาก็อยากได้ข้าวตั๊ว เว้าจั่งซั้นนี่ จั่งว่ามันแก้กันอยู่นี่บ่เซาจักเทื่อ นี่ พระพุทธเจ้าเพิ่นได้บ่ว่าจั่งซั้น เพิ่นว่า นี่ ให้ทาน เป็นหยังให้ทาน ก็เพื่อละกิเลส ละตัณหา ละอุปาทาน ให้โลภมันน้อยลง ให้โกรธมันน้อยลง ให้หลงมันน้อยลง คันโลภมันน้อยลง โกรธมันน้อยลง หลงมันน้อยลง มันก็สว่างเท่านั้นแหละ มันบ่ปิดจิตปิดใจเฮาแล้ว ถ้าย้านตัวบ่ได้ซะ หมู่นี้อยากแต่เอาจั่งซั้นแล้ว นี่ มันโลดยากตั๊ว นะ หนังสือฉลองอีหยังเพิ่นว่า ทานได้หลายบ่แม่ ได้หลายตับแม่ นะ ม้าผู้ก็ได้ให้ได้ 100 ม้าแม่ก็ได้ 100 ช้างก็ได้ 100 งัวอุตุปราชก็ได้ 100 ให้ขาหญิงก็ได้ 100 ขาชายก็ได้ 100 ทั้งข้าวเปลือกข้าวสาร ทั้งของ มีแต่แนวห้อยๆ โอ้ย มีควายตู้ตัวเดียวกันก็ยังเลี้ยงยากอยู่ทุกมื้อ มันแฮ่งบ้านถ้ำบ้านแคบเว้ย ถ้ามีกิ่งละห้อยแต่ห้อย แล้วมีได้กินข้าวกินน้ำนำเพิ่น จั่งว่าแล้ว ยังปลูกต้องจ้อง ยังหนีกันไปเลี้ยงอยู่หั่นแหล้ว ถ้าได้กิ่งละห้อยได้ห้อย ห้อย ควายเขาก็ห้อย ควายตู้ก็ห้อย ควายเผือกก็ห้อย ตายแล้วบัดท้องเฮานี่บ่ได้เฮ็ดหยังหรอก นั่น อยากได้หลาย จักแต่อยากได้ บ่ฮู้จักว่ามันสิหนัก ความหนักบ่ฮู้จัก จักแต่อยากขนใส่บ่าเจ้าของ อันความมันหนักน่ะบ่ฮู้จัก ไอ้พระพุทธเจ้าเพิ่นว่า การเลี้ยงชีวิต การเลี้ยงชีพเฮาในโลกนี้ พอเลี้ยงชีวิตเฮาเป็นประทัง เป็นสัมมาชีวะ บ่แม่นเอาไปทางไหนหรอก เลี้ยงอาตมาภาพนี่ไปเป็นวันๆ ไป นั่นแหละ พอให้แก้เวทนา แก้ทุกข์เวทนามันเกิดขึ้นมา นี่ การอยู่การกิน ผ้านุ่งผ้าห่มทั้งหลายเหล่านี้ละ อยู่ไปในโลกนี่แต่พอปานนั้นละ บ่แม่นว่าเฮาสิอยู่สิเอา จะบั้นไปหมั้นไปหมายมันหลาย คันหมั้นมันหมายมันหลายแล้วมันเป็นกิเลสตัณหา มันทุกข์เลย เขาทำดีก็ทุกข์ เขาทำผิดก็ทุกข์ เขาทำถูกก็ทุกข์ มีแต่แนวทุกข์ทั้งนั้น สิเฮ็ดจั่งใด อาตมาเคยสั่งสอนผู้เฒ่าว่า เอ้ย ผู้เฒ่าเฮานี่อยากสำคัญอยู่ได๋ สำคัญอยู่ตั๊ว คันเฒ่ามาแน่อยากติดกับลูกกับหลานนี่ มันบ่ยอมเขาเว้ย เดี๋ยวบางตัวเอิ้นบักปีบักขาบักมีบักมาก็บ่ซื่อ เอิ้นบ่ลำจามจาไปทั่ว เอิ้นผู้หญิงใส่ผู้ชาย เอิ้นผู้ชายใส่ผู้หญิงพุ้น แต่ไปเถียงกับเขาจั่งซั้นแหล้ว ว่าเขาบ่ดีเท่าตัว มันหลงน่ะตั๊ว แต่เฮาน่ะ มันหลงเนี่ย มันหลง นั่น คันเถียงกับเขาแล้วมันแม่นของเขา คนแนวเขาขี้คร้านเว้า เราก็ว่าขี้คร้านเถียง ก็ได้ใจโต ก็เอาไปโตชนะเขาอยู่เรื่อย มันอยากเป็นกรรมเป็นเวรกันบัดเฒ่าตั๊ว เพราะฮักลูกหั้นแหล้ว ฮักหลานหั้นแหล้ว สอนมัน สอนยามเช้า สอนมันยามแลง สอนเท่าใดเขาแฮ่งขี้คร้านฟังซ้ำ เฒ่านี่จั่งแม่นจู้จี้จุกจิกเว้ย จั่งแม่นนานไปนานมาเว้ย เขาว่า จักเที่ยงเขาไปไสก็บ่จัก ที่จริงเขาอยากตาย เขาฮ้ายเขาเด็กน้อย เพิ่นว่า คือนานไปนานมาแท้บุ เขาว่า ยังบ่ฮู้จักเจ้าของอยู่ ควร มันควร มันหลง มันหลงไม่ออกเฮา มันหลง คันฮู้จักผ่อนสั้นผ่อนยาวของเจ้าของแล้วก็ฮู้จักดอก นั่น อุณสาลิไส เพิ่นว่าตายเป็นหงส์เป็นแฮ้ง เป็นเต่าเป็นหมูเป็นหมา เป็นคนหูหนังตาบอด ขาห้อยตาด เทวบุตร เฮาต้องเข้าใจว่าเทวบุตรองค์นั้นตายเป็นหงส์เป็นแฮ้ง อันเทวบุตร อันฮ้อนนั่งอยู่นี่บ่เป็นจักเทื่อนี่ มันเป็นหงส์เป็นแฮ้งอยู่นำหมู่นี้ บ่เบิ่งจักเทื่อ เฮานี่แหละไม่ออกข้อ เฮาเพิ่นเว้าไปพู้น ทวบุตรตาบอดหูหนวก เฮาก็คือกันแหละ คันฟังบ่ออกมันก็หูหนวก เห็นเพิ่นเฮ็ดดีอยู่ เฮ็ดบ่ได้ก็ตาบอด มันบ่เห็น ที่ว่าจั่งใด อันตัวเฮานั่น แต่บ่ฮู้จักว่าตัวบอดตัวหนวกนี่ นี่ตาบอดแจ้ง บ่เห็นหนทางไป มืนอยู่มันบ่เห็น หูก็มีอยู่มันฟังบ่ได้ ได้ยินอยู่มันบ่ฮู้จัก ขันเข้าใกล้ๆ นี่มีออกเนาะ ตี้ห่วมได้มันสิเอาไปไกลหลาย คันพอปล่อยพอวางก็ปล่อย อายุ 60 แล้วนั่น เกษียณซะ อาตมาก็เกษียณเนี่ยได้เดือน คันทำราชการได้ 60 แล้วก็เอาศอกถองก่อนแล้วบุญ บ่ให้ทำงานหมู่ดอก เขียนซื่อๆ เขียนไปทั่วทีป ให้การเขาก็ใส่ทั่วทีปทั่วแดน มันไปบ่ได้ เฮาคันได้ 60 แล้ว 50 กว่ามันไปแต่ตี้ได้ คันผู้อันนั้นแน่น่ะ ระวัง ให้สิเว้าความเพียรอยู่ไวๆ อยู่บ่เซาจักเทื่อแล้วหมู่นี้ ว่าตัวเว้าความใหม่อยู่เรื่อย เด็กน้อยเขาบ่บอกเนี่ย ความฉลาดของเฮาน่ะ ถิ่มให้เขาแน่ติ นั่น มันแม่นความเพิ่นเด้ มันแม่นความพระพุทธเจ้าเพิ่นสอนด้วย คันคนนั่นน่ะ คันเฒ่ามาแล้ว คือกันกับหมา เพิ่นว่า หมาน่ะ คันรักษาเฮือนน่ะ ห้วย เห่าดีแท้ๆ จักเพิ่นมีเงินนำคนหรือบ่มี จะเห่า อยู่นำเฮือนน่ะ เขาชอบเลี้ยงหมา จนมันเห่านี่ตั๊ว เห่าขี้ขโมย ออกหน้าเจ้าของพุ้นได้เดือนแหม เห่าวุ่นเห่าวายอยู่หั่นแหละ จั่งซั้น คันบ่เห่าเขาบ่ให้กินข้าวนี่ เห่า มันหวงสิ่งหวงของมัน ความจริงหมามันก็บ่ได้ดอก มันเห่า มันเสียดายของเจ้าของ มันเลี้ยงมันหยัง มันวุ่นวายอยู่หั่นแหล้ว ผู้เฒ่าเฮานี่คือกันนั่นแหละ จ่มยามเช้ายามแลง จ่มให้โตดีหั่นแหละ แหม คือเห่ามันเห่า คนเห่าเห่าจั่งซั้นแหละ มันเห่าจั่งซั้น เห่าลูกผู้นั้น เห่าหลานผู้นี้ เห่างัวผู้นั้น เห่าควายตัวนี้ มันบ่เด็ดบ่ขาดจักเทื่อ มันดีบมันหมายไว้ คันปันไฮ่ปันนาให้ลูกให้เต้า ให้มึงเอาซะเด้อนาพันนี่ ให้มึงเฮ็ดติมซะ เพราะว่าควายตัวนี้ให้มึงเฮ็ดติมซะ บ่ว่าสิให้อีจักเทื่อ ไปหาจะหายมาตับไปจูงขึ้นมาเด้อ ของกูตั๊ว นากูตั๊ว ว่าจั่งซั้นได้ ให้บ่ขาดเว้ย ลูกเขยมาขี้คร้านแหน่ มันสิปานทนายยังให้จั่งซั้นเว้ย นั่น มันเป็นจั่งซั้น มันบ่ขาดในใจเฮาจั่งซั้นเนี่ย อันนะ บัดหาดีบัดเอาไปให้ บัดหาฮ้ายบัดไปเอามา เป็นบ้าอยู่บ่เซาจักเทื่อน่ะ ก็เซาเป็นบ้ากันในที่ล่ะ มันสิเป็นจั่งใด ความฉลาดน่ะมันเป็นกิเลสทั้งหลาย มันพยายามละ พากันพยายามผ่อน บ่มีศีลห้าก็พากันให้มันมีขึ้นแหน่ ของบ่ยาก ของบ่ง่าย บ่แม่นของบ่ฮู้จัก ครูบาอาจารย์เทศน์ให้ฟังอยู่ซุมื้อ ซุมื้อ อันใดหมู่นี้ก็ดึง มันก็ดึงก็ด้วนไป ก็บ่ฮู้จักตับ บ่ฮู้จักหน้าจักหลัง เป็นจั่งซั้น คันไปหาครูบาอาจารย์เนี่ย ก็บ่ได้ศีลซ้ำ นี่ได้เบอร์พุ้นตัวเดียว เลขพุ้น โปรดเนี่ยทอนขะหน่อยบ่ อันเนี้ย โปรดแหน่ โอ้ย นั่นเทื่อจะเอาค้อนตีเอาพุ้นตัว สงสารดอก สงสาร นะ สงสาร แต่บ่ว่าเด้อ มันอยากได้ คนอยากว่าเป็นหยัง มันอยากได้ อยากได้ อยากได้ มันเป็น มันอยากได้จั่งซั้น มันอิ่มบ่เป็นจักเทื่อ มันพร่องอยู่ โลกคือหมู่สัตว์นี่มันพร่องอยู่เป็นนิด บ่ฮู้จักอิ่ม เป็นธาตุแห่งตัณหา บ่ว่าแต่คนเอาไป หมาก็คือกันเว้ย หมาตัวหนึ่งที่วัดเอาข้าวให้กินน่ะ ให้กินอิ่มมันนอนเฝ้าอยู่หั่น มื้อนี้ ท้องเตะเด็บเตะอยู่หั่นแหละ หลับตาอยู่ทึมทึมอยู่น่ะ อันหมาตัวอื่นสิมากิน โอ้ เพราะว่า เจ้าของก็บ่กินเลย ก็ท้องเตะเด็บเตะอยู่หั่นน่ะ อันไก่สิมากิน โอ้ เพราะว่า ห้วย หมานี่มันก็คือคนตั๊ว นี่คนก็คือหมา หมาคือคนตั๊วนี่ แต่คนบ่มีธรรมะมันก็เป็นหมาคือหมานั่นแหละเว้ย เนาะ อยู่ในท้องตัวก็พอแฮงเนี่ย มันสิตายเด้อ อันไก่สิมากินก็พอแบ่งให้หมู่กินแหน่ก็บ่เป็น หมู่แล่นมานั่น แอวกิ้วขอหล่อนั่นก็สิให้หมู่กินก็บ่เป็นเนี่ย ต้นหวงก็เลยคำนั่น ห้วย แต่มาว่านี่ โอ้ย มาเบิ่งเดี๋ยวสัตว์นี่มันคือกันเบิด มาโลกคือหมู่สัตว์ พร่องอยู่เป็นนิด มันพร่องอยู่เป็นนิด มันบ่เต็มจักเทื่อน่ะ มันบ่เต็ม ท้องก็เต็ม อิ่มแล้วล่ะ ให้กินอีกก็บ่ได้ มันสิฆ่ากันตายคนน่ะ คนว่า แต่ใจน่ะมันอยากอยู่ โตตัณหาน่ะมันอยาก ตัณหา อาตมาไปนั่งอธิบายว่า โอ้ ตัณหานี่มันโดดแม่นเด้ คันหาอันนี้ได้มาน่ะ ได้มาผัดตันบ่ไหว คันได้ไปหาแนวนั้น แน่ หาแนวนั้นได้มาสิไคดอกนะ เพราะว่าเพิ่นได้มาอีก ผัดตันอันนี้ ผัดไปหาอันนั้น จำเฮาอัดฮูน้ำโดย อัดฮูนี่ก็ไหลออกฮูนั่น อัดฮูนั่นก็ไหลออกฮูนี่ มันสิแม่นตัณหาอีหลีนั่นน่ะ มันบ่ทุกข์ มันจั่งมาสิอยู่ได้แต่เฮาน่ะ เพิ่นจั่งว่าตัณหา แม่นผู้ใดเนาะ เพราะว่าตัณหานี่ เพิ่นสมาว่าแม่นแท้ มันแม่นจั่งซั้นตั๊วเฮา คันได้อันนี้มาแล้วก็สิไคดอก เพิ่นบอกว่า ของแม่น เพิ่นบอกคันได้มัน คันได้มาแล้วก็ตันไปหั้น มันก็ได้หาไปทางหน้าอีก ได้อันนี้สิไคอันนี้ดอก เพราะว่าได้มาแล้วก็ตันบ่ไหว ให้ไปหาทางหน้า รถพี่กายน่ะ แต่เฮาน่ะ คือคำบ่ได้ยืน คืนบ่ได้อยู่นี่ นี่จะแม่นตัณหา ตันไม่ได้ หาไปปานอัดฮูน้ำ เบิ่งเรื่องในใจเจ้าของน่ะ ไม่ออก เอาเบิ่ง พากันเบิ่งมึงดู เบิ่ง อย่าไปเบิ่งคนอื่นนะ อย่าไปเบิ่งกกไม้ อย่าไปเบิ่งภูเขา เลากา ให้เบิ่งใจเฮาหั่น โตนี่แหละมันต่างกรรม มันต่างบาป มันต่างบุญ มันต่างคุณ มันต่างโทษ โตนี่แหละให้เฮาฮัก ให้เฮาแพง นี่ คันมันฮักก็บ่ฮักอีหลี มื้อนี้ฮัก มื้ออื่นประชัง จั่งซี้ก็มีก็ นี่ อันเฮ็ดแต่นำแนวเก่า คิดแต่นำแนวเก่า บ่ได้เฮ็ดนำอิหยังดอก แค่เฮาน่ะ ทุกข์นำแนวเก่า บ่เซาจักเทื่อ แต่มาคือบ่ฮู้บ่เห็นจักเทื่อ จั่งว่า ไผก็เป็นมา พ่อแม่ปู่ย่าตายายเฮาก็เป็นมาจั่งซั้น มันหังบ่เห็นอีหลีนั่น หังเป็นนี่จั่งซั้น ไผคือกันแหม นั่น ย่าก็คือกัน ลูกไผก็คือกัน พ่อตาก็คือกัน ลูกเขยก็คือกัน คันเป็นลูกเขยก็บ่ถือก็บ่เฒ่าดอก มั่งออกเฮือนโลดดอก นี่ บัดหามาได้ลูกเขยพยายามก็คือเก่าหั่นแหล้ว บ่ฮู้จักดาบจักเทื่อ มันปนกันอยู่จั่งซั้นเด้อ ระวังแท้ๆ หมู่นี้ เป็นห่าน แล้วก็บ่ได้หยังดอก หมู่นี้ก็ดีแล้ว แต่แม่นหนีเบิดนั่นน่ะ ไป บัดนี้ซ้ำ ไผมีหลายก็ถิ่มไว้นี้ ไผมีน้อยก็ถิ่มไว้นี้ เดี๋ยวบ่ได้เอาไปนำจักคนเลย มึง ถิ่มไว้นี้เบิดแล้ว บ่เห็นตั๊ว เห็นบ่ แล้วบัดเกิดมาน่ะ เอาไปนำบ่ก็บ่ได้อีหยังตั๊วน่ะ แม่นหยังน่ะ เห็นบ่ บ้านตองเฮานี่ เห็นบ่ ได้นุ่งเสื้อมาจักเทื่อบ่ เกิดมา เห็นบ่ เห็นบ่ นุ่งเสื้อมาจักเทื่อบ่ เห็นมันใส่หมวกมาจักเทื่อบ่ เห็นมันจูงงัวจูงควายมาจักเทื่อบ่ มันก็บ่ได้อีหยังจั่งซั้นตั๊วน่ะ บัดที่ได้มันไปได้อยู่ในใจมัน บุญกุศลนี่มันอยู่ในใจมันนั่น เจตนามันดี มันเป็นบุญเป็นกุศล มันอยู่ในใจ ของอยู่ในใจมันนั่น จั่งว่าทางนอกมันบ่มีดอก เกิดมาน่ะมีอีหยัง มีแต่หนังแต่ห่อมา ผู้หญิงผู้ชายก็ดี มันมีขามีแผ่นนี่ แสดงว่ามันเอาไปนำบ่ได้ เดี๋ยวเกิดขึ้นมาแล้วก็ ความสุขก็ต่างกัน ความทุกข์ก็ต่างกัน ปัญญาก็ต่างกัน ผู้หนึ่งน้อย ผู้หนึ่งหลาย นี่ มันต่างกัน จิตดวงบ่ไหวหั่น ต่างบ่ไหว ต่ำ เป็นต่ำ อันนี้ ความฉลาดก็สร้างไว้ ความโง่ก็สร้างไว้ ความโง่ก็เกิดขึ้นมาแล้วมันก็โง่ ความฉลาดเกิดขึ้นมาแล้วความฉลาดก็พาเป็น คนเฮานี่จั่งว่าซุมื้อนี้ มันเป็นอันนี้ เขาเปลี่ยนซุมื้อ เขา เอ้ย เป็นไปนำดวงมันดอก ว่าซั่นเขาว่า เป็นไปตามดวงมัน ดวงก็คือกรรมมันแหล้ว คนสมัยนี้เขาบ่เว้ากรรม เว้าดวงมัน ไปตามดวงมันจั่งซั้น มันเป็นเรื่อง ไอ้ความเป็นจริงเรื่องจิตเฮานี่แหละ มันเป็นของสำคัญหลายจั่งซั้น ให้พากันสร้างจิตเจ้าของให้มันผ่องใสสะอาด มันสิเฮ็ดอิหยังก็ฮู้จักเบิดนั่นแหละ มันบ่ฟังนั่นแหละเนาะ สิไปเหยียบของเขาก็ฮู้จักว่าของเขาอยู่ มันอดบ่ฟังนั่นแหละ มันมีน้อยตีใส่คมใส่ตัว บัดเข้าตารางเขาจั่งฮู้จัก โอ้ย แต่กูได้เฮ็ดถึงปานใดดอก เพิ่นว่า พุ้น พุ้นน่ะ นั่น แกแล่นไปหาครูบาอาจารย์ซอยแหน่ เขาหน่อยว่า ติดคนคักจะดาบาน เพราะว่า แน่ มันเฮ็ดผิดก็ฮู้จักอยู่ มันนั่งอดบ่ได้ มันเป็นหยังน่ะ มันอิหยังมันพาเป็นลง ความผิดมันก็ฮู้จักอยู่ ความถูกก็ฮู้จักอยู่ มันเป็นหยังมันจั่งบ่ละ แน่ มันเป็นจั่งใด สิให้พระพุทธเจ้ามาละให้เพิ่นก็บ่ละแล้ว มันละให้บ่ได้ ละได้ตนเอง มันฮู้จักอยู่ได้ พ่อแม่ฮู้จักอยู่ มันผิดก็ฮู้จัก มันยังบ่ฮู้จักอีหลีหั่นนะ บ่ฮู้จักพอสิละได้หั่นนะ จักแต่ก็เสียดาย ดีจั่งซั้น จิตใจมนุษย์ สัตว์ทั้งหลายเป็นนี่จั่งซั้นน่ะ มันบ่เห็น มันบ่ฮู้ มันบ่เป็นจักเทื่อ มันบ่แม่นของยาก ของเห็นได้ เห็นตาก็เห็นอยู่ คนเล่าให้ฟังก็ฮู้จักอยู่ มันเป็นหยัง อันนี้เอาไปคิดได้หลายม่วน เอาคิดพิจารณาได้หลาย ให้มันฮู้ ให้มันเห็น บ่แม่นของลึกลับซับซ้อนหยังก็ ของตรงไปตรงมาเห็นอยู่จังซั่นนะ อันคนเฮาก็มันโลภกันมาหลายนี่ แดนไฮ่ก็ดี แดนนาก็ดีจังซั่น มันต้องฮู้จักอยู่ว่าเขตแดนอยู่หั่น มันน่ะขุดเสียม มันน่ะอดถมไปบ่ได้ทั้งกำนะ มันน่ะเซาะไปเอง มันน่ะถมไป ถมไปจังซั่น เบิ่งตั้งแต่คันฮั้วนำหนทาง สังโดษท่านน่ะเพียง เฮ็ดคูครึ่งหนึ่งให้ฝังฮั้วท่านน่ะ โตนว่าจะฮั้วบ่ฝังใส่ร่องติ บ่แม่นหยังดอก เขาก็ฮู้จักคือดอก มันอดบ่ได้ มันอดบ่ได้ มันเป็นหยัง มันเป็นทาสเขาเว้ย ตัณหาเป็นนาย บังคับอยู่จังซั่น คิดจะฮู้จักอยู่จังซั่นนะ มันอดบ่ได้ เนี่ย เป็นหยังจะให้บังคับจับมือเขาแท้ คันฟังความมันหลายก็บ่แม่นว่ามันสิดีได้ล่ะ สิร้ายกันตั๊ว หังอยากเฮ็ดจังซั่น พระพุทธเจ้าก็มาสอนหมู่นี่แหละ หมู่นี่ คนหนึ่งบ่เบิ่ง คนหนึ่งบ่ฟัง บ่ได้พิจารณา บ่ได้ภาวนา คันภาวนาเบิ่งคักๆแล้ว โอ้ย นี่จะแม่นมันเห็นมันเป็น คันเฮาเห็นโทษในสิ่งทั้งหลายเหล่านั้น เฮาก็เซาได้แล้ว แม่ออกเฮา มันบ่เห็นโทษมัน คันเห็นโทษมันเซาแล้ว เซาโลด เซาแล้วก็ประโยชน์มันเกิดขึ้นมา รู้จักประโยชน์ขึ้นจากของอันนั้น โทษเกิดขึ้นจากเหตุอันนั้น มันก็เซาเท่านั้นแล้ว อันนี้มันบ่ทันเห็นโทษมัน มันก็ยังทำอยู่บ่เซาจักเทื่อนั่นแหละ เพิ่นเปรียบไว้ว่าคือกันกับบุรุษผู้หนึ่งไปซุ่มปลา ไปซุ่มปลาในหนองนั่นน่ะ ฮู้จักตัวซุ่มปลานี่ ซุ่มไปแล้วมันก็ถืกงูชนิดหนึ่งเนี่ย มันก็ดิ้นกึกกักกึกกัก เน็กลงแล้วบาดนี่แหม จักแม่นหยังแล้วมันอยู่ในน้ำพุ้นว่า เนี่ย เน็กลง เน็ก ย้านมันออก เอามือค้ำลงไปเบิ่ง ไปถืกตัวที่ยาวๆ มันว่าสิถิ่ม มันคือจะแม่นเอี่ยนเว้ย คันนี้ เน็กเขาจังซั่นแหล้ว กำ เนี่ย จับขึ้นมา จับได้ จับได้ แต่ว่าสิวางอยู่ก็บ่วาง ย้านมันเป็นเอี่ยนนะ สงสัยอยู่บ่ซะ จะเสียทั้งเอี่ยนทั้งงู กลับขึ้นมานำกันจังซี่ บ่ฮู้จัก มันบ่ให้ถิ่มน่ะ ผู้มันว่าแม่นเอี่ยนน่ะ มันนั่งให้ย้าน ย้านเป็นงูนำ มันงูเห็นอยู่ในน้ำ จับตู้ขึ้นมา ขึ้นมา ขึ้นมา แค่วิดน้ำ เห็นคอมันลายกระซา มันพุ่งโลดไว้ อุ้ย เขาไปบอกมัน เจ้าของก็บ่ได้บอกเลย มันบอกมันเองหมดเลย นี่คือมันเห็นโทษมันจังซั่น มันเซา คันว่าทำบาปแล้วเซา คันว่าเฮ็ดยาก ละบ่ได้ ละบ่ได้ ไปกำคองู มันคือละไหลไวตั๊ว คือก็มาละไหลไวแท้ คือมันเห็นชัดว่างูมันเป็นอสรพิษ คันมันกัดเฮาแล้วมันตาย มันเป็นพิษ อยู่ในใจของมันฝังมันดองอยู่ในหั่น นี่พอจะเห็นแค่คอได้ลายแล้ววางโลดแล้ว หมู่นี่ มันบ่ได้สงสัยว่าเป็นเอี่ยนแล้ว บ่มีไผมาบอก หมู่อยู่ใกล้ๆกัน วางแต่แม่ บ่ได้ว่าได้ วางเอง เจ้าของกูกำหยังก็บ่ได้บอกมันวาง มือยังมันวางอยู่ยามใดเอาโลด นี่มันบ่แม่นของยาก แต่เห็นโทษมันเนี่ย เซาแม่ออก นี่มันง่ายจังซี่ อันนี้มันบ่เห็นมันก็ยากแล้ว หมู่นี่ มันก็ยากเนี่ย ของบ่เห็นมัน มันบ่เห็น คนบ่เห็นเนี่ยคือคนบ่เบิ่งจิตเจ้าของ จิตมันบ่ผ่องใสออก นี่จะยังไปกบไปจิตได้อยู่จังซั่น เฮ้ย อันนี้บาดนี้คือสิบ่เป็นอิหยังดอก เป็นความคิดน้อยๆจังซี่ มันบ่เป็นหยัง ไปน้อยๆ เพราะว่าขนาดจะเฮ็ดอีก เฮ้ย ไปน้อยๆ มันบ่เป็นหยังดอก เพราะว่าขนาดก็เฮ็ดน้อยๆอยู่เรื่อย อันเฮาเกิดมาเนี่ยมันใหญ่ขนาดปานนี้โลดบ่วะ มันเกิดมาแต่ของน้อยๆ บ่รู้ว่าจังได๋นี่ ฮะ อยู่ในท้องแม่เฮามันสิใหญ่กว่านี้บ่ มันบาปน้อยๆ พอเฮ็ดบ่เป็นหยังดอก มันน้อยๆ เพราะว่ามันก็ใหญ่เต็มตัว แต่เฮาสิใหญ่เต็มหมดนะ นั่น อย่าคิดไปประมาท ไอ้ความผิดน้อยๆ ก็ถิ่ม อย่าคิดไปเฮ็ดมัน ไอ้ความดีน้อยๆ ก็เอาลองบ่เฮ็ดเอากัน อย่าคิดไปเว้าให้เฮ็ด ซั่นได้ ให้การโกงเกิน ละอันหนึ่ง บำเพ็ญอันหนึ่ง อย่าสิปะมัน อันควรละน้อยๆ ก็พยายามละมัน นี่ เนี่ย เข็มเสี้ยนปักมือเฮาจักเทื่อบ่ ก็ได้มันแค่นี้เท่านั้น